గుడ్ మార్నింగ్. హలో. ఇక్కడ వచ్చేసి నేను చికెన్ కర్రీ ప్రిపేర్ చేస్తున్నాను. చికెన్ బౌల్లోకి తీసుకొని ఆయిల్ ఒక 2 స్పూన్స్, ఉప్పు, కారం, పసుపు వేసేసి ఫ్రై చేసుకుంటున్నాను వాటర్ ఎగిరిపోయేంత వరకు. ఇక్కడ చికెన్ బాయిల్ అవుతూ ఉంది. బాయిల్ అయ్యేటప్పుడు వచ్చే స్మెల్ చాలా బాగుందండి. ఎప్పుడెప్పుడు చికెన్ తిందామా అన్నంత ఫీలింగ్ వచ్చేసింది నాకు. బాగుంది. ఇక్కడ చికెన్ బాయిల్ అయిన తర్వాత పక్కకు తీసేసి పెట్టేసుకున్నాను. తర్వాత వచ్చేసి ఇక్కడ నేను మసాలా ప్రిపరేషన్కి వచ్చేసి అల్లము, వెల్లుల్లి, ఎండుమిర్చి, ఆనియన్, ధనియాల పొడి, కొబ్బరి పొడి, చెక్క, లవంగా తీసుకున్నాను. ఆయిల్లో బాగా ఫ్రై చేసుకోవాలి. మీలో ఎంతమందికి చికెన్ కర్రీ ఇష్టం? నాకైతే చాలా చాలా ఇష్టం అండి. ఈరోజు రెయిన్ పడుతుంది అవుట్ సైడు. చాలా కలర్ఫుల్గా ఉందండి ఈ చికెన్ కర్రీ. ఇప్పుడే తినాలనిపిస్తున్నంత ఇష్టంగా ఉంది నాకు. చాలా ఎమ్మీగా ఉందండి. మీలో ఎంతమందికి చికెన్ కర్రీ ఇష్టం? నాకైతే చాలా చాలా ఇష్టం. నా కామెంట్లో షేర్ చేయండి. ఎమ్మీ ఎమ్మీ చికెన్ కర్రీ విత్ రైస్, నైస్